요즘 부쩍 더워지셨죠? 에어컨을 일찍부터 켜시겠지만 과연 어떤 에어컨이 냉방도 빠르고 전기료 부담도 적을까요? 한국소비자원이 벽걸이 에어컨 5개 제품을 비교했습니다. 냉방 속도는 삼성전자 제품이 9분 53초로 가장 빨랐고 최대 5분까지 차이가 났습니다. 설정 온도를 얼마나 잘 유지하는지에서는 LG전자, 하이얼, 삼성전자가 우수했죠? 소음은 캐리어와 하이얼 제품이 40dB로 가장 조용했습니다. 가장 중요한 전기료. 에너지 소비 효율 1등급에 가까울수록 구입 가격은 높지만 월간 에너지 비용은 2만원 이하, CO2 배출량은 160g 이하로 훨씬 적어 우수했습니다. 특히 한 제품은 월간 에너지 비용이 17,000원, 시간당 이산화탄소 배출량은 141g으로 가장 적었습니다. 에어컨은 고가의 제품이고 장기간 사용하는 만큼 냉방 속도, 소음, 그리고 무엇보다 에너지 효율 등급을 꼼꼼히 비교해보시는 것이 중요합니다. 혹시 더 궁금한 점이 있으시다면 언제든 댓글로 문의해 주십시오.